ایک ایمان وہ جو میں اور آپ لیے بیٹھے ہیں، اور ایک ایمان وہ جو اللہ ہم سے چاہتے ہیں. ایک ایمان ہے موجود، ایک ہی ایمان ہے مطلوب. اللہ کو جو ایمان پسند ہے وہ اللہ کو صحابہ والا ایمان پسند ہے. اللہ نے حکم بھی فرمایا یا ایھا الذین آمنوا آمنوا، اے ایمان والو وہ ایمان لے کر آؤ. وہ ایمان جو اللہ کو پسند ہے، وہ ایمان ہمیں اور آپ کو بنانا ہے موت کے آنے سے پہلے پہلے. اگر ایمان کی دعوت دیں گے تو ایمان بڑھے گا، اور ایمان کی دعوت چھوڑ دی تو پھر ایمان گھٹتا چلا جائے. Pinauti ni ke ko Allah Subhanahu ni ke han hekan paya bod iman ครับ นะ ครับ iman ni yu song prakar นะ ครับ iman ni ke iman ti pok rao nan kamlang mi yu na ton ni นะ ครับ และ iman ni song ke iman ti Allah Subhanahu taala tong kan ja pok rao นะ ครับ iman maujud นะ ครับ ke iman ti pok rao kamlang mi yu dala iman ni นะ ครับ ti pen iman ti Allah Subhanahu taala kan ke iman matlub ในอีมานที่อัลเลาะห์ตะอาลาต้องการจากทุกคนนะครับไม่จะได้อีมานนี้มาในอีมานที่อัลเลาะห์ตะอาลาต้องการเราต้องพยายามครับงานดะวะห์นะต้องออกไปบอกกับมนุษย์ไปพูดกับมนุษย์ไปพูดถึงความใหญ่ของอัลเลาะห์ตะอาลากับมนุษย์นะมันที่อัลเลาะห์ที่บรรดาซอฮาบะห์รอฎิยัลลอฮุอันฮุมได้พยายามนะครับอัลเลาะห์ซุบฮานะฮูวะตะอาลาได้กล่าวในกุรอานยาอัยยุฮัลลอซีนาอามะนูอามินูโอ้มนุษย์โอ้ผู้ที่มีอีมานนะครับจงพยายามบนเรื่องอีมานจงหาอีมานจงพยายามให้อีมานนั้นได้เข้าสู่มายังสู่การดำเนินชีวิตของท่านในหัวใจของท่านจิตในอีมานที่เมหนต์ होगी उतना ईमान बढ़ेगा जितना ईमान बढ़ेगा उतने अल्लाह के अहकाम जिंदगी में आएंगे यानी कि तक्वा डर और खौफ दिल में पैदा होता चला जाएगा और अल्लाह की गैबी मदद जो आसमान पे छुपी हुई है वो हमारे साथ हो जाएगी इतना सहाबा रजी अल्लाह तआला अन्हु अजमईन के साथ गैबी मदद हो गई थी اللہ کے نبی صلی اللہ علیہ وسلم نے سب سے پہلے اپنے صحابہ کو اور اپنے ساتھیوں کو ایمان کی محنت پر ڈالا ہر ایک کو دائی بنایا ہر ایک دعوت دیتا تھا ایسا دعوت کا ماحول بنا کہ بچہ دائی تھا مرد عورت دائی تھے یہاں تک کہ کشتی چلانے والا ملا وہ بھی دائی تھا جب اکرمہ مکہ فتح ہونے کے بعد ڈر کر بھاگ گیا اور وہ ایک یمن جانے کے راستے پر پہنچا تو کشتی میں بیٹھ کے جا رہا تھا کہ کشتی میں اچانک چکر کھانے لگی اور وہ جو ہے طوفان آنے لگا تو وہ ڈر گئے کیا ہوگا کیا کریں اس نے ملہ سے پوچھا ملہ نے جواب دیا کلمہ پڑھو لا الہ الا اللہ یہی کلمہ نجات دے گا کہنے لگا اسی کلمے سے ڈر کے تو بھاگ رہا ہوں بھاگے گا کہاں اسی کلمے کو پڑھنا پڑے گا اگر نجات چاہتے ہو بچاؤ چاہتے ہو دائی تھا دائی دعوت کا اثر تھا ہر ایک کو دائی بننا ہے ہر ایک کو دعوت دینا ہے کلمہ توحید کی دعوت دیں گے اس کی دعوت دیں گے تو ایمان بڑھے گا اور ایمان پھیلے گا اور لوگوں میں اسلام اور ایمان آتا چلا جائے گا یہ طریقہ ہے ایمان پھیلانے کا اسلام پھیلانے کا دائی بنے بچہ ہمارا دائی بنے اللہ کی توحید کو بولے اللہ کے بندوں کو اللہ کی طرف بلائے یہ میرے آپ کی زندگی کا مقصد ہے مقصد پینالتی میں کیا تو اللہ سبحانہ و تعالی نہ کب روجم پینتی اتم نہ تمام دعوت نہ کب پوت تنگ رنگ ایمان میں ہاں منت نہ پوت تنگ رنگ ایمان کا منت دعوت منت پہ سو ایمان پوت تنگ قوام ایک جائے کو اللہ سبحانہ و تعالی ہے کب منت دے فہم نہ بہت تو رائے تھی وہاں کن دائی نہ کب دعوت تنگ رنگ ایمان پوت تنگ رنگ ایمان اللہ سبحانہ و تعالی نہ จะใส่ความตักวาให้เกิดขึ้นในหัวใจของเขาความกลัวต่อพระให้เกิดขึ้นในหัวใจของเขานะครับอีมานจะเข้าสู่หัวใจของเขามากเท่านั้นนะครับเหมือนกับที่ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้พยายามกับบรรดาซอฮาบะห์ได้ฝึกซอฮาบะห์นะได้สั่งสอนซอฮาบะห์จนกระทั่งว่าซอฮาบะห์ทุกคนนั้นนะครับเป็นคนที่อาดายเป็นคนที่ว่าพยายามบนอีมานเป็นคนที่ว่าดาวะมนุษย์ไปสู่อัลลอฮ์ดาวะมนุษย์ไปสู่อีมานเรียกร้องมนุษย์ให้รู้จักต่ออัลลอฮ์ซุบฮานะฮูวะตะอาลาไม่ว่าจะเป็นเด็กไม่ว่าจะเป็นผู้ใหญ่ไม่ว่าจะเป็นผู้หญิงทั้งหมดในซอฮาบะห์นั้นเป็นดาอีของอัลลอฮ์ด้วยกับการพยายามของท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมและพี่น้องที่มีเกียรตินะครับไม่ใช่เฉพาะเด็กผู้ใหญ่นะครับไม่ใช่ว่านะครับคนที่ว่าอยู่ในมะดีนะห์คนที่ว่าขี่เรือนะครับขี่เรือรับจ้างในสมัยของท่านนบีก็เป็นดาอีเช่นกันนะครับครั้งหนึ่งนะครับที่ว่าอิกรามะห์บินอบีญะฮัลนะครับได้หนีจากท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมวิ่งหนีจากอิสลามนะครับต้องการที่ว่าจะหนีมาอยู่ไม่ได้แล้วนะครับ
พราะว่ามีแต่คนที่ว่าเป็นใจมีแต่คนที่ได้เรียกร้องไปสู่อัลลอฮฺซุบฮานะฮูวะตะอาลาเรียกร้องไปสู่กะลิมะฮ์ลาอิลาฮะอิลลัลลอฮ์อิกรามะฮ์ขึ้นเรือนะเพื่อต้องการที่จะหนีจากสิ่งเหล่านี้พอขึ้นไปบนเรือนะครับอิกรามะฮ์นะครับก็ใช้คนที่ว่ามารับจ้างขี่เรือพายเลยนะครับเอาเรือออกนะเอาเรือออกไปได้ไม่ถึงกลางทางอัลลอฮฺซุบฮานะฮูวะตะอาลาให้ลมพายุนะครับเกิดขึ้นมาหลังจากมีขึ้นนะครับซัดเรือของอิกรามะฮ์นั้นนะครับเสียหายจนกระทั่งว่าไปต่อไม่ได้ทำไมนะครับอิกรามะฮ์หวาดกลัวแล้วก็คนที่อยู่บนเรือนะครับคนที่ว่ารับจ้างขี่เรือก็บอกว่าอิกรามะฮ์เอ้ยนะครับเจ้าจงกล่าวเถิดลาอิลาฮะอิลลัลลอฮ์นะครับอิกรามะฮ์บอกว่าแล้วก็เพราะกะลิมะฮ์นี้แหละที่ว่าฉันได้วิ่งหนีมาแล้วจะให้ฉันได้กล่าวได้ยังไงพี่น้องที่มีเกียรติคนขี่เรือบอกว่าถ้าว่าท่านต้องการความสำเร็จต้องการที่จะรอดนาจากหายนะนี้ท่านจงกล่าวลาอิลาฮะอิลลัลลอฮ์นะครับจนกระทั่งว่าอิกรอมะนะครับยอมที่จะกล่าวแล้วก็กลับมาที่เดิมนะครับนี่แหละคือฮานดะวะนะครับนี่แหละคือฮานนะการทำฮานดะวะซอฮาบะนะครับเขาได้ซึมซับเหล่านี้เข้าสู่หัวใจของเขาเข้าสู่การดำเนินชีวิตของเขาจนกระทั่งทุกคนนั้นเป็นดาอีมากเท่าไรที่เราดาวะมากเท่าไรที่เราเรียกร้องมันก็ไปสวดละอีมานมันจะเข้ามาสู่พวกเรานะครับอีมานมันจะเข้าสู่หัวใจของพวกเราความยิ่งใหญ่ของเราตักวามันจะเข้าสู่หัวใจของพวกเราและนี่นะครับคือการดำเนินชีวิตคือมักซัดของการใช้ชีวิตของพวกเรามักกะห์ในอันดับสุดท้ายในดาวะที่ดิลัยกันและดาวะที่มันทำขึ้นกูลาอิลาฮะอิลลัลลอฮ์เอลวะกัลมาลาอิลาฮะอิลลัลลอฮ์เอตุกามยาฮูจาเมตดาวะที่มหนัตเนอัลลอฮ์นีอิตนีกุวัตรักกีฮะอัตตากัตรักกีฮะฮาดาวะเมจับบีนบีอายาฮะฮานบีเนดาวะลาอิลาฮะอิลลัลลอฮ์กีบีฮะอัลลอฮ์กีบันโดโกจูบัตักเรฮะอัลลอฮ์กีตัรบุลาฮะซินดิกีกุซาเนกะตะรีกาวะซะลีกาบะตาฮะตะวะดาวะอามฮุยاور اللہ کی غیبی مدد ان کے ساتھ تھی ایک صحابی رضی اللہ تعالیٰ عنہ مطمئن کو پیر کر کے گیا جب ان کو صرف ایک گلاس پانی دیا جاتا تھا بہت پریشان کیا جاتا تھا ایک موقع پر ان کو نہانے کی حاجت انہوں پیش آ گئی انہوں نے کہا مجھے ایک بالٹی پانی دو تاکہ میں نہا دوں انہوں نے کہا ایک بالٹی پانی نہیں ملے گا صرف اتنا ہی ملے گا جتنا آپ کو دیا جا رہا ہے انہوں نے کہا دو تین دن کا اکٹھا کر کے مجھے دے دو ایک لوٹا سے ہی نہا لوں گا تھوڑا پانی مجھے چاہیے ان کا یہ بھی نہیں ملے گا صرف جو جتن دیا جا رہا ہے ایک گلاس پانی چوبیس گھنٹے میں دیا جاتا تھا تکلیف دی جاتی تھی پریشان کیا جاتا تھا بہر کے انہوں نے ہاتھ اٹھایا یا اللہ مجھے نہانے کا تقاضا ہے مجھے پانی کی ضرورت ہے اور میں پیاسا ہوں ایک بادل چلا اور جس مقام میں صحابی قید تھے اس مقام میں داخل ہوا اور وہ بادل خوب برسا خوب برسا خوب برسا اور وہ صحابی خوب سیر ہو کر پانی پیا اور غسل کیا اور نہا لیا اللہ کی قدرت ان کے ساتھ تھی اللہ کی قدرت کو ساتھ لینے کے لیے اللہ کی قدرت کو بولنا ہوگا جتنا اللہ کی قدرت کو بولیں گے اللہ کی غیبی مدد اور اللہ کی قدرت میرے آپ کے ساتھ ہوگی اس دعوت کی محنت کے ذریعے سے یہی چاہا جا رہا ہے کہ اللہ کی غیبی قدرت اور مدد ہمارے ساتھ ہو جائے انعام کے بھی کہتا ہوں اللہ سبحانہ و تعالی نحب นะกะลิมะฮ์ลาอิลาฮะอิลลัลลอฮ์เป็นกะลิมะฮ์ที่ยิ่งใหญ่นะครับเป็นกะลิมะฮ์ที่นะครับมีพลังนะครับทุกๆนบีได้ลงพยายามนะครับก็มากล่าวกะลิมะฮ์นี้นะครับมาพูดกะลิมะฮ์นี้ให้มนุษย์ได้ฟังให้มนุษย์ได้กล่าวให้มนุษย์ได้เชื่อต่ออัลเลาะห์นะในมักกะฮ์ก็เช่นกันนะครับสิ่งแรกที่เกิดขึ้นที่มักกะฮ์คือการดะวะห์ทำฮาดะวะห์นะครับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับถูกแต่งตั้งให้ได้รับเป็นนบีนบีก็ไปหามนุษย์แล้วบอกกับมนุษย์ว่าจงกล่าวเถิดลาอิลาฮะอิลลัลลอฮ์นะท่านจะได้รับความสำเร็จนะครับเพราะว่ากะลิมะฮ์นี้เป็นกะลิมะฮ์ที่มีนะมีพลังเป็นกะลิมะฮ์ที่ยิ่งใหญ่นะครับจนกระทั่งว่าทุกๆคนซอฮาบะห์ได้ซึมซับจากท่านนบีแล้วก็รับหน้าที่ต่อจากท่านนบีเป็นคนที่ว่าดาอีนะเป็นคนที่ดะวะห์มนุษย์ไปสู่กะลิมะฮ์นี้เช่นกันมากเท่าไรเมื่อหนึ่งเมื่อใดที่เราดะวะห์มนุษย์ไปสู่ลาอิลาฮะอิลลัลลอฮ์การช่วยเหลือของอัลลอฮ์ก็จะอยู่พร้อมกับพวกเราการช่วยเหลือที่เร้นลับนะผู้ได้รับของอัลลอฮ์ก็จะอยู่พร้อมกับพวกเรานะครับเมื่อครั้งหนึ่งที่ว่าซอฮาบะห์ท่านหนึ่งนะครับโดนคนกาเฟตจับไปนะจับไปแล้วก็พาไปขังในคุกทุกๆวันนะครับซอฮาบะห์ท่านนี้จะได้รับน้ำจากกาเฟตนะครับวันละหนึ่งแก้วแค่นั้นให้ได้ดื่มนะอยู่มาวันหนึ่งนะครับซอฮาบะห์ท่านนี้ก็นะยานาบะ
นะต้องอาบน้ำในสอบ้านก็ขอกับนายามที่เฝ้าอยู่หน้าประตูบอกว่านะฉันขอน้ำสักถังได้ไหมนะในการที่ว่าฉันจะมาอาบน้ำชุนุกพวกกาเฟ่ก็บอกว่าไม่ได้นะเจ้าจะได้รับน้ำตามที่ว่าเจ้าได้รับอยู่นะทุกวันนะคือวันละหนึ่งแก้วสอบ้านบอกว่าเอาอย่างนี้ก็แล้วกันนะครับรวมน้ำนะสักสองสามวันสี่วันให้กับฉันนะแล้วก็ในสามสี่วันนั้นฉันจะไม่กินก็ได้เพื่อฉันได้นะทำการอาบน้ำชุนุกให้ได้นะเพื่อฉันจะได้อิบาดะห์ของอัลเลาะห์พี่น้องที่มีเกียรติกาเฟ่ก็ไม่ให้กับเขานะครับไม่ให้เขาได้อาบน้ำนะกาเฟ่ก็บอกว่าก็เจ้าจะได้รับเหมือนเดิมนะเหมือนที่เจ้าเคยได้รับพี่น้องที่มีเกียรติคนซาบะนั้นเป็นดาอีของอัลเลาะห์นะเป็นคนที่เรียกร้องมนุษย์ไปสู่อัลเลาะห์เรียกร้องมนุษย์ไปสู่กะลิมะห์ลาอิลาฮะอิลลัลลอฮ์เมื่อบ่าวคนใดเรียกร้องมนุษย์ไปสู่อัลเลาะห์เรียกร้องมนุษย์ไปสู่กะลิมะห์ลาอิลาฮะอิลลัลลอฮ์กุดระของอัลลอฮฺสุบฮานะฮูวะตะอาลาการช่วยเหลือที่ได้รับของอัลลอฮฺสุบฮานะฮูวะตะอาลาจะอยู่กับเขาโยกท่านมาซาบะท่านนี้พี่น้องที่มีเกียรติยกมือขอดุอาจากอัลลอฮฺสุบฮานะฮูวะตะอาลาว่าอย่างอัลลอฮ์นะได้ช่วยเหลือฉันด้วยเถิดนะส่งน้ำมาให้กับฉันด้วยเถิดนะด้วยกับการช่วยเหลือที่ได้รับของอัลลอฮฺสุบฮานะฮูวะตะอาลาอัลลอฮฺสุบฮานะฮูวะตะอาลาได้ให้เมฆก้อนหนึ่งนะครับลอยมานะลอยมายังบ้านยังที่ที่ว่าซาบะคนนี้ถูกขังไว้นะครับเข้าไปครับแล้วก็ไปที่คุกของซาบะแล้วก็มีคนที่เขาไปตกใส่ซาบะนะครับตกใส่ยางกันตกใส่ยางกันยังไงถ้ามาซาบะคนนี้นะครับความหายที่ว่ามีนั้นหมดไปแล้วก็ได้อาบน้ำชำระล้างร่างกายพี่น้องที่มีเกียรตินี่แหละคือการช่วยเหลือที่เร็ดลับกับดาอีของอัลลอฮฺสุบฮานะฮูวะตะอาลาเมื่อหนึ่งเมื่อใดที่ดาอีได้ดาวะมนุษย์ได้เรียกร้องมนุษย์ไปสู่อัลลอฮฺการช่วยเหลือของอัลลอฮฺจะอยู่พร้อมกับเขาอุตระของอัลลอฮฺสุบฮานะฮูวะตะอาลาจะอยู่พร้อมกับเขาและนี่คือเป้าหมายนะครับนี่คือมักซัดในการทำดาวะของพวกเรานะครับเพื่อต้องการที่จะให้อุตระของอัลลอฮฺสุบฮานะฮูวะตะอาลาอยู่พร้อมกับพวกเราอัลลอฮฺมีกุดรตทำราบิทนาบอลิงเกอัลลอฮฺที่เป็นมัดดअल्लाह की बेदी खुदा हम सब के साथ हो जाएगी ये एक मेहनत हो रही है दावत तबलीग के उनवान पर जो पूरी दुनिया में मेहनत चली है अल्लाह की मदद और बेदी खुदा हमारे साथ हो जाए जिस तरह साहबा रजी अल्लाह तआला अन्हु अजमईन के साथ हो गई थी वो दाई थे खाली को दावत देने का एक फिक्र था एक शौक था हर तरह की कुर्बानी दावत के एतबार से उन्होंने पेश की फिर अल्लाह ने कायनात के निजाम उनके मसखर कर दिया एक जमात सफर के लिए बाहर निकली तो रास्ते में बारिश के आसार पैदा हुए कुछ साथी काफले के आगे चले गए कुछ साथी पीछे रह गए तेज तरह सवारियां किसी की तेज चलती किसी आहिस्ता चलते तो कुछ साथी पीछे रह गए एक जत्था और एक आगे निकल गए तो आसमान से बारिशों के बादल आने लगे तो आगे जाने वाली एक जमात ने दुआ किया अल्लाह पानी तो बरस है लेकिन हमारे ऊपर ना बरस पानी की जरूरत है या अल्लाह पानी बरस है लेकिन हमारे ऊपर ना बरस है बादल आते थे और दाएं बाएं बरस कर चले जाते थे पीछे वाली जमात ने दुआ नहीं की लेकिन पानी के बादल आए तो वो बरसे उनके सामान भी भीग गए उनकी सवारी भी भीग गई कुछ देर के बाद अगली मंजिल के पड़ाव पर जब दोनों काफले मिले तो इन्होंने पूछा ये तुम्हारे कपड़े सूखे हैं तुम्हारी सवारियां कुछ सूखी हुई हैं या तुम्हें रास्ते में बारिश नहीं मिली इन्होंने कहा मेरे मोहम्मदी बारिश तो आई थी लेकिन हमने अल्लाह से दुआ की अल्लाह पानी बरसे लेकिन हमारे ऊपर ना बरसे बादल आते थे और दाएं बाएं बरस के चले जाते थे उन्होंने कहा अच्छा तुम लोगों ने हमें भी तो हम शामिल नहीं किया बड़े वक्त किस्सा मुख्तसर कहना ही है मेरे भाइयों और साथियों दाई के साथ अल्लाह की गैबी मदद के वादे हैं सारी कायनात का निजाम तुम्हारे मसखर कर देंगे अल्लाह अगर से तुम हम दाई बनकर जिएंगे दाई बनकर जीना है दुनिया वरना हम पर गालिब आ जाएगी और दुनिया की चाहत दिलों में मोहब्बत पैदा कर लेगी इस तरह से आज हम देख रहे हैं कि हम दुनिया की लंबी लंबी चलाने ख्यालात में डूबे हुए हैं ये वो आ चुका है कि तुम्हारी हैसियत समुंदर के घाट के बराबर भी ना होगी एक मौके पर अल्लाह के नबी ने फरमाया एक मौका आएगा एक मौका आएगा कि तुम्हारी कुव्वतें खत्म हो जाएंगी और तुम्हारी हैसियत समुंदर के घाट की तरह हो जाएगी और सब तरह की कौम तुम पर गालिब हो जाएगी तो आया अल्लाह
यार खुल्ला क्या हमारी तादाद उस वक्त कम होगी क्या वजह होगी कि नहीं तादाद इस वक्त से भी कहीं कहीं गुना ज्यादा होगी लेकिन तुम्हारे अंदर दो बीमारियां पैदा हो जाएंगी एक लंबी लंबी उम्मीद एक दुनिया की मोहम्मत मोहब्बत तो दावत जब तक नहीं जाएगी जब तक दुनिया की मोहब्बत नहीं जाएगी लंबे लंबे ख्याल और प्लान भी नहीं जो है ना खत्म होंगे वरना दुनिया है कि लंबी लंबी प्लानों में खैर है और इनको हासिल करने में अपने आप को दिन और रात लगा देगा अल्लाह हम सबकी हिफाजत फरमाए और हम सबको अल्लाह भाई है फिर आगे भी कहते हैं अल्लाह सुबहानहु व तआला मतलब जब पे नकत रजतम दमान दावा मतलब पे ग्राउंड में पे सु अल्लाह नपुर तमनत काउ पे हा मनत ना ले तो हाय मनत नन जे रुच का अल्लाह को तुम पान की है तो अल्लाह सुबहानहु हाय मनत ते फम मतलब बराव पे कौन ती दावत कंदाई तो अल्लाह मतलब के नमन का शो ले तो अल्लाह सुबहानहु व तआला मतलब शो ले तेरे नाम का यो बहुत को तो कुदरत अल्लाह सुबहानहु व तआला जब बहुत दाई Pinati ni kiat sahaba harapnya telah anhum ajaman untuk kau dan dari payah kapan dapat pendai itu Allah swt. Allah subhanahu wa taala teh dunia nak nasi yang kita ibadah untuk kau nanti kau berapa kau dunia diunekan kau untuk kau pareh kau dapat apa sahaba nak pendai dapat tapi nanti kapan dapat pendai itu Allah subhanahu wa taala. Nami zaman ini tuh, ini sampai konten, tapi ini sampai konten sahabat. Nanti เดิน tang. Nah, เดิน tang ke depan ah. Nah, ระหว่าง kan เดิน tang. Nah, kan ก็ มี bangun nanti tuk na ไป แล้ว. Nah, bangun ก็ อยู่ ข้าง หลัง. Nah, จะ nah panah ของ bangun เป็น panah ที่ แข็งแรง. Dan ก็ panah ของ bangun เป็น panah ที่ อ่อน แอ. Nah, ใน dia mampu dia ก็ มี ส่วน หนึ่ง อยู่ ข้าง หน้า ส่วน หนึ่ง อยู่ ข้าง หลัง. Nah, ระหว่าง กัน tang. Nah, ครับ มี ก็ bangun ก็ กัน อย่าง มาก หน่อย. ครับ แล้ว ก็ ขึ้น Nah, pemimpin sedang mana? Sahabat itu sudah na, mungkin mikir. Nah, ini, nah, hendak lomba kami. Nah, kalau kau kau berdoa jangan lah, buat yang lah. Nah, kalau ini, kalau ini ni ada tidak ada kau jumpa ni, si kau kawan jangan jumpa ni. Yang ini kau jumpa kau yang lah, kau jumpa kau kan kan. Pilih ni mikir, kau lah sebab dah. Nah, pemimpin, kau nanti maju di sahabat. Man kau je, kau makan kan. Nah, kalau tuh, nah, untuk kan sama yang nak ber, nah sama sulit, nah, dua, nah sulit juga nak dua. Cuma kalau belum bisa tuh kan, nah, mana itu pun sama, nah, pahala kau pun kau sama, kau pun kau pemikir. Bahwa jam ayat sulit kan lagi bahwa pahala kau pun kau sama juga nak. Kalau ni tidak dua, kalau ni tidak dua, nah, cuma kalau ada wanita nanti bawa jalan-jalan mah. นะครับคนพวกกระจกคนพวกเขาทำให้พลังของพวกเขาเปลี่ยนนะครับทรัพย์สินที่พวกเขาวางไว้ก็เปลี่ยนนะเสื้อผ้าที่พวกเขาสงสัยก็เปลี่ยนพอไปถึงจุดหมายปลายทางที่พวกเขาไปรวมตัวกันนะครับสภาพชุดหลังที่เปลี่ยนเนี่ยไปเห็นว่าชุดแรกที่ถึงก่อนนะครับอยู่ในสภาพที่ว่าแห้งเสื้อผ้าแห้งพลังแห้งไม่มีอะไรเปลี่ยนเลยก็ถามว่าในระหว่างการเดินทางคนไม่ตกไปยังพวกท่านนะคนไม่ตกไปพี่น้องที่เกียรติสามารถจะได้กล่าวว่าหลังจากเราเห็นว่าเมฆมารวมกันเรายกมือขอดูอาจารย์อัลลอฮฺสุบฮานะฮูวะตะอาลานะให้ว่าเมฆเนี่ยยามันตกบนดาวให้ไปตกที่อื่นอัลลอฮฺสุบฮานะฮูวะตะอาลาให้ความริบแยกไปตกที่อื่นพวกท่านคงจะไม่ดูอามันน่าจะว่าพวกท่านจะยังไม่ดูอาอัลลอฮฺสุบฮานะฮูวะตะอาลาให้พวกท่านเปลี่ยนสามารถที่หลังก็บอกว่าพวกท่านนี่เป็นคนที่ขี้เหนียวมากเลยไม่ดูอาของพวกเราเลยพี่น้องที่มีเกียรตินี่แหละคือคนดังของอัลลอฮฺใจของอัลลอฮ์ผู้ที่ว่าเรียกร้องมนุษย์ให้รู้จักอัลลอฮ์สุบฮานะฮูวะตะอาลาเรียกร้องมนุษย์ไปสู่การเลี้ยงลาอิลาฮ์อัลลอฮ์ผู้ได้ของอัลลอฮ์สุบฮานะฮูวะตะอาลาการช่วยเหลือที่ได้รับของอัลลอฮ์สุบฮานะฮูวะตะอาลาจะอยู่พร้อมกับพวกเขาระบบนิยามของวิญญาณทั้งหมดจะอยู่ในการควบคุมของพวกเขาพี่น้องที่มีเกียรติของอัลลอฮ์สุบฮานะฮูวะตะอาลาดังนั้นเราจำต้องเป็นนักดังนี้ของอัลลอฮ์นักที่ว่าเรานั้นจะต้องพยายามประพันธ์ดาวะพยายามผ่านศาสนาพยายามที่จะเอาตามที่ในของพระสุนทรานั้นไปบอกให้มนุษย์ได้รับทราบไปบอกให้มนุษย์ได้รับรู้มาตลอดที่เราพยายามพี่น้องที่มีเกียรติมากทั้งนั้นแหละอุตระการช่วยเหลือของพระสุนทรานั้นและก็ดุนยาทั้งหมดนั้นจะอยู่ในการนะครับทำตามคำสั่งของพวกเราแล้วก็พี่น้องที่มีเกียรติแต่ถ้าหากว่าพวกเราละทิ้งการอ่านดาวน์ให้ความสำคัญกับดุนยามากกว่าศาสนาให้ความสำคัญกับโลกนี้มากกว่าโลกหน้านะครับพวกเราก็จะนะครับตัวดุนยาต้องหลบหลวงนะครับดุนยาจะมีอำนาจเหนือพวกเรา
นะเมื่อกับพี่ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้บอกว่าถ้าจะมีมายังยุคนึงที่มุสลิมนั้นนะครับจะมีมากแต่พวกเขาก็เหมือนกับฟองน้ำที่อยู่ในทะเลนะครับไม่มีค่าอะไรเลยนะไม่มีพลังอะไรเลยนะครับมนุษย์นะคนศาสนาอื่นจะไม่กลัวกับพวกเขานะครับเมื่อต่อสู้กันพวกเขาจะไม่มีพลังนะครับซอฮาบะห์ที่ท่านฟังนบีก็ถามว่ายารอซูลุลลอฮ์นะทำไมในยุคนั้นในสมัยนั้นพวกเรามุสลิมมีน้อยท่านนบีบอกว่าไม่ใช่นะพวกท่านมีมากนะแต่เนื่องจากพวกท่านนะครับหลงกับสองอย่างนะจึงกระทั่งทำให้ความน่าเกรงขามของพวกท่านนั้นถูกถอนออกไปนะคนกาเฟ่จะไม่เกรงกลัวกับพวกท่านพวกเขาจะอยู่เหนือพวกท่านพี่น้องที่มีเกียรติสองอย่างนั้นคืออะไรนะครับท่านนบีบอกว่าสองอย่างนั้นก็คือความหวังที่ยาวไปแล้วก็อย่างที่สองคือเราพวกมุสลิมนั้นจะมีความรักกับบุญญาสองอย่างนี้นะครับที่ทำให้มุสลิมนั้นตกต่ำนะครับทำให้มุสลิมนั้นนำความน่าเกรงขามถูกถอนออกไปแต่ถ้าเมื่อไรก็ตามที่มุสลิมให้ความสำคัญกับดาวะนะครับให้ความสำคัญกับการดาวะเป็นใจของอัลลอฮ์นะครับความน่าเกรงขามก็จะกลับมาการช่วยเหลือของอัลลอฮ์ก็จะกลับมาระบบนิยมทุกคนก็จะอยู่ใต้ความดาวะของมุสลิมاپنی مدد کا دائی کے ساتھ کہ تم ہمت نہ ہو سمجھی نہ رہو غالب تم ہو کر رہو گے بشرط کے مومن ہو گے ایک شرط ہماری دنیا لگائی ہے اور اللہ نے ہمتیں دلائی ہیں اور وعدے کیے ہیں کہ تم غمگی نہ رہو ہمت نہ ہو تم ہی غالب ہو کر رہو گے بشرط کے مومن ہو جاؤ مومن پوری پوری بات ماننے والے کو مومن کی اللہ کے احکام کو اپنی زندگی میں لانا یعنی تقوی اللہ کے ڈر اتقوا اللہ اللہ سے ڈرے گا وہی ڈرے گا جس کے اندر ایمان ہوگا ایمان کے پیدا ہوگا ایمان کی محنت سے اور سامان پیدا ہوتا ہے سامان کی محنت سے آج سامان کی محنت زیادہ ہے ایمان کی محنت کم ہے اس لیے ایمان کمزور ہو گئے اور سامان کی محنت ہونے سے سامان ہم کو غالب ہو گئے بازار سامانوں سے بھرے ہوئے سر سامانوں سے بھرے ہوئے ہر ایک کی چاہت سامان کے لیے ہر ایک کی چاہت ہو چکی ہے پلاسٹک لوہا پتھر لکڑی عجیب دھاتے ان پر محنت ہو رہی ہے ان کی شکلیں بدل بدل کے چھوٹے موٹے فائدے ظاہر ہو رہے ہیں انہی کی چاہت میں ہم مر مٹتے ہیں کچھ بنا رہے ہیں کچھ خرید رہے ہیں کچھ بگڑ گھر میں کچھ سدھار رہے ہیں بس یوں ہی صبح ہوتی ہے یوں ہی شام ہو جاتی ہے زندگی یوں ہی تمام ہو جائے اللہ سب کی حفاظت فرمائے یہ مقصد حیات میں سے نہیں ہے جس میں ہم لگے ہوئے ہیں جس الجھن میں ہم پڑ گئے ہیں مقصد میرا آپ کا پورے عالم کے اندر اللہ کا کلمہ کو ٹھیک پہنچ جائے ہر ایک انسان بھٹکنے سے بچ جائے جہنم والے راستے کو چھوڑ کر جنت والے راستے پر پڑ جائے یہی درد غم فکر میرے نبی کا تھا کفر کی آوازیں آپ کو سنگین رہتی تھی آپ کے دربار میں پیغام اس دعوت کے تقاضے اور محنت کے لیے نکلتے تھے صبح جاتے تھے کئی رات تک واپس لوٹتے تھے انفرادی دعوت دیتے تھے ایک ایک قبیلے کے پاس ایک ایک پہاڑی کے پاس جا کر کبھی مینا کی گھاٹیوں میں جاتے تھے کبھی گفا کے بازاروں میں جاتے تھے ایک ایک کو دعوت دیتے تھے صبح سے لے کے شام تک بکری چلانے والے گوال اپنے گھر بکری چلا کر واپس آ جاتے تھے اور مزدوری کرنے والے مزدور اپنے گھر لوٹ کر آ جاتے تھے رات کے نبی صبح سے لے کے شام تک دعوت کی محنت میں تھک جاتے تھے دائی کی صفات میں یہ ضروری ہے کہ تھک جائے اتنی محنت کرے تھکا دینے والی محنت امت کے حال کو دیکھ کر روئے اور غمگین رہے اور جو ہے دھلتا رہے دھلا دینے والی فکر اور رلا دینے والی دعائیں یہ تین صفات ہیں میرے نبی کی دن بھر محنت کرتے تھے دعوت کے تقاضوں کو لے کر نکلتے تھے تھکا دینے والی محنت اور بھلا دینے والا غم امت کے غم کو حال دیکھ کر کے دھوتے رہتے تھے اکاسوں کی تنہائی میں اللہ کا نام دھوتے تھے یہ تین صفات میں اور آپ کے اندر پیدا کر لیں کہ دعوت کے تقاضے کو لے کر کے ہم صبح سے شام ہو جائے شام سے صبح ہو جائے ہر وقت ایک ایک بشر نفر کی فکر پوری امت ایک ایک امت ہی کی ذمہ دار ہے
ایک ایک امت ہی پوری امت کا ذمہ دار ہے ہم ایک دوسرے کو فکر مند ہو جائیں اور ہم اپنے ایمانوں کے اوپر محنت کر لیں وہ ایمان میرا آپ کا بن جائے جو اللہ کو پسند ہے اس سے پہلے پہلے کہ موت آ جائے ایمان ہے مطلوب اور ایمان ہے موجود موجود ایمان سے مطلوب تک چلنا ہے اس کے لیے محنت درکار ہے محنت کرو گے نا انشاءاللہ พี่น้องที่มีเกียรติของอัลลอฮฺสุบฮานะฮูวะตะอาลานะครับคำสัญญาของอัลลอฮ์นะครับอัลลอฮ์จะอยู่พร้อมกับคนมุสลิมนะครับอัลลอฮ์จะอยู่พร้อมกับคนมุสลิมนะครับเมื่อไรครับที่อัลลอฮ์สุบฮานะฮูวะตะอาลาจะอยู่พร้อมกับคนมุสลิมเมื่อเรานั้นนะครับทำการดาวะเรียกร้องมนุษย์ให้รู้จักอัลลอฮ์เรียกร้องมนุษย์ให้ไปกราบไหว้ต่ออัลลอฮ์ให้ได้มีความยิ่งใหญ่ของอัลลอฮ์สุบฮานะฮูวะตะอาลาอยู่ในหัวใจของพวกเราพี่น้องที่มีเกียรตินะครับอัลลอฮ์บอกว่าเราอยากละทิ้งความตั้งใจแต่เราอย่าเสียใจนะครับอัลลอฮ์จะอยู่พร้อมกับมุสลิมนะครับอัลลอฮ์จะอยู่พร้อมกับใครและใครคือมุสลิมครับมุสลิมคือผู้ที่ว่านักรักษาหุ่นของอัลลอฮ์สุบฮานะฮูวะตะอาลาแต่ในการใช้ชีวิตของเขาใช้ชีวิตตามหุ่นของอัลลอฮ์สุบฮานะฮูวะตะอาลาคือตักวานั้นอยู่ในหัวใจของเขานั่นแหละคือมุสลิมนะครับมุสลิมที่แท้จริงคือผู้ที่ว่ารักษาหุ่นของอัลลอฮ์สุบฮานะฮูวะตะอาลาครับดังนั้นพี่น้องที่มีเกียรติของอัลลอฮ์ซุบฮานะฮูวะตะอาลานะมนุษย์ปัจจุบันนะครับเขาได้ละทิ้งนะครับการพยายามในทางศาสนาความยิ่งใหญ่ของดุนยานั้นได้เข้ามาสู่ในหัวใจของเขาจึงกระทั่งว่าเขาได้ละทิ้งการพยายามในทางศาสนาเพื่อเฉยต่อการพยายามในทางศาสนาให้ความสำคัญกับวัตถุให้ความสำคัญกับเงินทองให้ความสำคัญกับพวกพลาสติกนะพวกเหล็กนะเอาสิ่งเหล่านั้นมาประดิษฐ์จึงกระทั่งว่าทำเป็นรูปร่างนะและความมาค้าขายจนกระทั่งความยิ่งใหญ่ของดุนยานั้นอยู่ในหัวใจของมนุษย์เป็นความไม่มีเกียรตินะจนกระทั่งเราพวกเรานั้นหลงลืมกับอัลลอฮฺสุบฮานะฮูวะตะอาลานะครับสิ่งเหล่านี้ไม่ใช่มักซุดที่อัลลอฮฺสุบฮานะฮูวะตะอาลาได้สร้างพวกเรามาอยู่บนหน้าโลกนี้นะครับมักซุดที่แท้จริงที่อัลลอฮฺสุบฮานะฮูวะตะอาลานั้นได้ส่งเรามาอย่างโลกดุนยาเพื่อให้เรานั้นมาพยายามในทางศาสนาให้เรานั้นมาพยายามเอามนุษย์ออกจากสถานที่ที่ว่าหลงลืมมาสู่สถานที่แห่งการตั้งดีต่ออัลลอฮ์ให้มนุษย์นั้นได้ห่างไกลจากไปแล้วมาสู่สวรรค์ของอัลลอฮ์สุบฮานะฮูวะตะอาลาให้มนุษย์ออกจากที่ว่าไม่รู้จักอัลลอฮ์ท่านไม่ได้รู้จักอัลลอฮ์นะครับนี่แหละคือเป้าหมายมักซุดที่อัลลอฮ์สุบฮานะฮูวะตะอาลาได้ส่งเรามาเหมือนกับที่ท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนะครับท่านได้พยายามนะครับเช้าจนกระทั่งว่าเย็นเช้าจนกระทั่งว่าเย็นนะท่านมีฟิกเกตท่านมีความบังคับตลอดเวลาแต่เมื่อเห็นคนกาเฟตนะครับที่ว่าไม่ได้ต่อวันนี้มั้งนะครับเดินไปเดินมาท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมจะมีความกลัวนะครับท่านจะรู้สึกไม่สบายใจท่านก็เลยออกไปหามนุษย์ไปพยายามกับศาสนาตั้งแต่เช้าจนกระทั่งค่ำตั้งแต่เช้าจนกระทั่งค่ำนี่แหละครับคือนิสัยของท่านนบีนะครับพยายามจนกระทั่งว่าเหนื่อยพยายามจนกระทั่งว่านะครับตอนเย็นกลับมาเหนื่อยเสื้อผ้าสกปรกนะครับแล้วก็มีฟิกเกตนับเป็นบ่วงกดเราแบบมากอยู่ตลอดเวลาแล้วก็ตอนกลางคืนท่านนบีของเราอย่าลุกขึ้นนะครับร้องไห้กับอัลลอฮ์นะครับขอดุอาจากอัลลอฮ์ให้อัลลอฮ์ซุบฮานะฮูวะตะอาลาประทานฮิดายะห์ให้กับผมนะครับที่เหตุนี้ใช้ของท่านนบีนะครับกลางวันท่านนบีจะออกไปหามนุษย์แต่จนกระทั่งว่าพยายามกับมนุษย์จนกระทั่งมาถึงตอนเย็นนะครับกลับมานะครับท่านจะมีฟิกเกตตลอดเวลากดเราตลอดเวลาแล้วก็พยายามกลางคืนท่านนบีของเราครับจะมีการลุกขึ้นมาแล้วก็ให้เวลาในการกลางคืนแล้วก็ดูอาจากอัลลอฮฺสุบฮานะฮูวะตะอาลานิสัยนี้ครับเป็นนิสัยของท่านนบีที่เราจะต้องให้เกิดขึ้นในตัวของเรานะครับให้เกิดขึ้นในการดำเนินชีวิตของเราให้เกิดขึ้นในแต่ละวันของเรานะครับฟิกเกตวันละเป็นห่วงของอุมมะห์นะครับคือหน้าที่ของพวกเราทุกคนนะพี่น้องที่มีเกียรติเราต้องพยายามนะครับให้สิ่งเหล่านี้มันเกิดขึ้นในการดำเนินชีวิตของเรานะครับขออัลลอฮฺสุบฮานะฮูวะตะอาลานะครับเตาฟีให้กับพวกเราได้เดินทางนี้حضرت مولانا یوسف صاحب رحمۃ اللہ علیہ جو فرماتے ہیں اگر کسی انسان کے پاس آج شام تک کے کھانے کے انتظام ہے تو اس کو آج کمانے جانے کی ضرورت نہیں ہے کسی انسان کے پاس آج کے کھانے کا انتظام ہے اس کو جو ہے کمانے جانے کی ضرورت نہیں ہےที่หน้าที่เขานั้นมีอาหารที่เพียงพอในวันนั้นนะครับวันนั้นเขาไม่จำเป็นที่จะต้องออกไปทำมาหากินเพื่อที่จะหาอาหารมาตุนเล่น
آج وہ پھر آدمی سارے دن دعوت کے تقاضے کو پورا کرے تقاضے پیدا کرنا اور تقاضے پورا کرنا سارے دن آج کا کام دعوت کے تقاضے لے کر کے نکلے اور اس تقسیم کی محنت کے اوپر لگا دے ที่ว่าสามารถที่จะกินพอในวันนั้นวันนั้นที่สุขรหมะตุลลาฮิอะลัยฮิวะซัลลัมมันคนนั้นเขาไม่จําเป็นที่จะต้องไปทําอาหารเพื่อที่จะให้เวลาต่างๆของศาสนาครับเขาจะต้องตั้งตารางขึ้นมาแล้วก็ไปทําการงานให้สมบูรณ์ ہے فاطمہ رضی اللہ تعالیٰ نے پوچھا کہ گھر میں کچھ ہے کہ کتنے سے کچھ بھی نہیں ہے پکانے کے لیے تو آپ ایک یہودی کے باغ میں جا کر اور مزدوری کرتے ہیں اور علی رضی اللہ تعالیٰ نے کہتے ہیں بھائی جو مزدوری کرنے کے لیے آیا ہوں ایک ڈول پانی کھینچنے پر کنویں سے کھجور کے پیڑوں کو پانی سینچائی کے لیے ایک ڈول پر ایک کھجور کی مزدوری ملتی تو چند ڈول خریدے کھینچے اور چند ڈول کھینچنے کے بعد پانی ایک مٹھی کھجور مزدوری بنی کمی مزدوری دے دو یہودی نے کہا ابھی تو بہت سارے پیڑ اور درخت باقی ہیں کہ درختوں کی پیڑ کے بارے میں پانی دینے کے بارے میں طے نہیں ہوئی مزدوری ایک ڈول پر ایک کھجور کی طے ہوئی ہمیں جو ہے اتنی ضرورت ہے آج شام کا کام چل جائے گا کل کو اللہ اور دے گا بھائی اتنی ضرورت کے مطابق وہ کما لیتے تھے ورنہ سارا دن اور ساری رات دین کی فکر دین کی محنت سکار فنوتنی کے اللہ سبحانہ و تعالی نے رب چیکن بتا صحابہ رضی اللہ عنہم اجمعین تو قال رب فیا تکنا رسنا نبان کو تو اپائی تو نبان کو کما نام تکنا رسنا پای تو تو سمبود تو کو کما نام کو پای لایا وان ครับไปพยายามทําการรักษาศาสนาที่ไหนที่มีความต้องการทําพยายามรักษาศาสนาสอบว่าจะไปครับพยายามเสร็จพยายามเสร็จก็จะกลับมาทําหน้าที่ว่าเราก็ท่านนบีรอฎิยัลลอฮุตะอาลาอันฮุมาอินท่านนบีรอฎิยัลลอฮุตะอาลาอันฮุครับท่านออกไปในทางของท่านพยายามทําการรักษาศาสนาท่านกลับมาที่บ้านนะครับมาที่บ้านมาถามว่าท่านมีความต้องการอะไรบ้างปฏิบัติมาก็ตั้งนาฬิกาไปว่าที่บ้านเรานั้นนะอดอาหารมา3วันแล้วเราไม่ได้มีอะไรกินท่านอาลีรอฎิยัลลอฮุตะอาลาก็ออกไปนะครับไปหาอาหารตามที่จะรับจ้างไปหายาวดีนะครับแล้วก็ไปบอกยะฮูดีว่าฉันต้องการที่จะทำงานต้องการที่จะรับจ้างทำงานตามบทรับจ้างทำงานที่สุดยะฮูดีนะครับก็บอกว่าให้ไปตักน้ำในบ่อแล้วก็พาไปรดต้นไม้ นะครับแล้วก็ในแต่ละในแต่ละครั้งที่ว่าตักจะได้อินทผลัมเม็ดท่านอาลีรอฎิยัลลอฮุตะอาลานะครับก็ไปตักน้ำมาได้ประมาณไม่กี่ตุ้นนะท่านก็ไปขอค่าจ้างจากยะฮูดีนะท่านไปขอค่าจ้างจากยะฮูดีพี่น้องที่มีเกียรติรับสปาร์ตาลานะครับในแต่ละครั้งที่ตักนะครับได้ค่าจ้างเป็นอินทผลัมเม็ดหนึ่งนะท่านอาลีตักเพียงไม่กี่ตุ้นนะครับ ก็ท่านคิดว่าเป็นสิ่งที่เพียงพอแล้วในการที่จะกินอาหารในวันนี้พอแล้วที่จะมานำชีวิตในวันนี้ได้ท่านก็ต้องการที่จะเอาค่าจ้างกับคนนี้เพื่อพาไปให้กับปฏิบัติในกินด้วยนี่แหละก็คือชีวิตของซอฮาบะห์นะครับถ้าหากว่ามีอาหารเพียงพอแล้วสำหรับวันนี้พวกเขาจะไม่พยายามไม่ดิ้นรนอีกเพื่อจะได้อาหารหรือได้ทรัพย์สินมาที่จะเก็บไว้เพื่อวันพรุ่งนี้อีกพวกเขาถ้าหากว่ามีวันนี้เพียงพอแล้วพวกเขาก็จะไม่ میں تھا نہ دنیا تو کچھ ہے ویلا کی دعوت سنا رہا ہوں ہے ویلا مسجد ہے ویلا کا سنا رہا ہوں نہیں لیکن چیزیں تو سوال ہے وہ میرے نبی صلی اللہ علیہ وسلم کے گھرانے کا یہ حال تھا یہاں دعوت کے تقاضے پر صبح شام نکلتے تھے دعوت دیتے تھے اور ایک موقع پر آپ گھر تشریف لائے تو حضرت خدیجہ رضی اللہ تعالیٰ نے ایک مالدار عورت تھی اس نے اللہ کے نبی پر
और दीन के तकाजे पर अपना सारा माल खर्च कर लिया। जब आप घर तशरीफ लाए एक मौके पर आप गमगीन बैठी संजीदा थी। आपने पूछा खदीजा मैंने कभी आपको गमगीन नहीं देखा, क्या बात हुई? कहा सुनला मैं अपने ऊपर बर्दाश्त कर सकती हूँ, अपने ऊपर झेल सकती हूँ, इतनी छोटी मासूम बच्चियां सेना को रुपया पाकर जिनकी भूख की वजह से आवाज उठने नहीं कर दी, कई दिन खाने के गुजर चुके हैं। तो आप सुनला सलम किसी ने आवाज की तस्तर दी दरवाजे पर, आप बाहर तशरीफ ले गए और आप वली ने कुछ लेकर आए। अभी कहा बेटी रुकैया आत्मा अल्लाह ने तुम्हारे खाने का इंतजाम कर दिया है, और वो एक मुट्ठी आप जो है झोली में डालते थे और वो बेरी के कुछ पत्ते थे, आप कहते थे और कहते थे कि लो इसको पानी में भिगो कर खा लो, अल्लाह का शुक्र अदा करो। मेरे नबी के घराने के लिए हाल गुजर रहा है, तीन के अजमत को बाकी रखा है उन लोगों ने, उन घरानों ने भूख में प्यास में खाके में गुर्बत में तंगी में हर हाल में दीन की मेहनत को बाकी रखा है। आज मैं और आप कैसी कैसी नियामतें खा रहे हैं, अल्लाह का शुक्र एहसान है, दूध भी पीते हैं, गाय भी पीते हैं, दीदार के खाने खा रहे हैं, लेकिन दावत की मेहनत से बहुत चीज चुराते हैं, दावत के तकाजों से यानी कि घबराते हैं, दावत देने से हम जो है कतराते हैं, अल्लाह हम सबकी हिफाजत फरमावे। लेकिन मेरे भाइयों ये दावत का काम हमें मौत तक करना होगा, इसी काम के लिए मेरा जमीन पर भेजे गए हैं, ये हमारे मौत हयात में से है, हर हाल में हमें काम करना है, खुशहाली में भी तंगी में भी गुर्बत में भी बीमारी में भी सेहत में भी सफर में और हजर में भी हर हाल में तारीख बनकर जीना है। दावत जितनी तक आम हो जाएगी उस कदर हिदायत में आम हो जाएगी। Firman Tuhan ini kepada Allah Subhanahu wa taala nahab kan Nabi sallallahu alaihi wasallam mesyukkan nahab kan siapa yang kapsasana apa yang menahan sasana nahab syahat kematan gin syahat kematan gin matan kata kapsasana kan ka na opai upaya apa kita tetap ganti cahit kakala kapsasana nahab sebut nahab tiba-tiba matan kau na kerjakan kata nali rabia Allah taala nahab panaya kata nabi ท่านหญิงคอดียะของเราเป็นมาลาอันฮะนะครับเป็นผู้หญิงที่ว่าดารับด้วยคนหนึ่งนะครับในวัดนะมาเป็นเศรษฐีนี่นะครับแต่ว่าด้วยการเสียสละนะต่อศาสนาเสียสละทำงานศาสนาคือหมายถึงว่าเสียสละหมดจะไม่ต้องมาเพื่อเหลืออะไรเช่นกันนะท่านหนึ่งท่านนาลีออกไปนะเพื่อตักการะของศาสนานะกลับมาที่บ้านนะครับเห็นท่านหญิงคอดียะเราเป็นมาลาอันฮะนะครับนั่นมาในสภาพที่ว่าหน้าตาเศร้าหมองนะครับท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมก็ถามท่านหญิงกอรียะห์ว่าโอ้กอรียะห์เอ้ยนะครับฉันไม่เคยเห็นเลยนะครับที่ว่าเจ้านั้นมีสภาพอย่างนี้มาก่อนหน้านี้ไม่เคยเห็นเจ้ามีสภาพเศร้าหมองอย่างนี้เลยแต่วันนี้เกิดอะไรขึ้นกับเจ้าพี่น้องที่มีเกียรติท่านหญิงกอรียะห์รอฎิยัลลอฮุตะอาลาอันฮาก็บอกกับท่านนบีว่าอย่ารอซูลุลลอฮ์นะครับฉันนั้นสามารถที่จะอดทนนากับความลำบากนาบุญก็ผู้ชนะแต่ฉันไม่มีอะไรจะกินฉันก็สามารถที่จะอดทนได้สามารถได้แต่ว่าฉันไม่สามารถที่จะทนได้นับกับความอดอยากนาผมก็เป็นเด็กปาติมาไซนับนะครับปาติมาไซนับโรตายะนาพวกเราเนี่ยนาอดอยากมาหลายวันแล้วอย่างสมบูรณ์นาไม่มีอะไรลงท้องของผมเป็นมานานแล้วจนกระทั่งว่าพวกเธอนั้นไม่มีแรงแม้กระทั่งเป็นเสียงออกมาย่าลสุลนะท่านหญิงฟาคาริยาก็บอกกับท่านนบีเลยอย่างนี้นะครับหลังจากนั้นก็มีเสียงเคาะประตูหน้าบ้านท่านนบีนะประตูหน้าบ้านท่านนบีก็มีเสียงเคาะประตูท่านนบีก็ออกไปที่ห้องที่มีเกียรติออกไปนะหลังจากออกไปท่านนบีก็นะเดินกลับมานะพร้อมกับห่อมาพร้อมนะที่ชายเสื้อของท่านนะห่อมาที่ชายเสื้อของท่านแล้วก็ท่านนบีก็เอามือจับไปนะครับนะห่อมาที่ชายเสื้อแล้วก็บอกกับคอดียะห์แล้วก็ลูกๆว่านะลูกๆในวันนี้นะครับอาหารอัลลอฮฺสุบฮานะฮูวะตะอาลาเตรียมไว้ให้กับพวกเจ้าแล้วอาหารของวันนี้อัลลอฮฺสุบฮานะฮูวะตะอาลาได้เตรียมไว้กับพวกเจ้าแล้วนะหลังจากที่พวกเจ้าอดทนมาหลายวันอาหารอัลลอฮฺสุบฮานะฮูวะตะอาลาได้เตรียมไว้เป็นเราที่เขียนรู้ว่าท่านนบีของเราก็ได้เอาเงินล้วงไปในชายเสื้อที่ท่านนบีห่อมา
แล้วก็เอาออกมาให้กับนาคอเดียและคนรุ่นลูกในเมืองท่านนบีมีอะไรครับนบีใบไม้สดๆนะใบไม้สดๆแล้วก็บอกกับท่านนบีว่าคอเดียจะพาใบไม้เนี่ยไปละลายน้ำแล้วก็เอาไปให้พวกเขาได้ดื่มนั่นนี่ครับคือชีวิตของท่านนบีถึงกระนั้นพี่น้องที่มีเกียรติรอดรับพระดาลนั้นนบีของเราก็ไม่เคยละทิ้งในการพยายามนานเราไม่เคย ที่จะนำลักเลยในการพยายามนานศาสนาแต่เช้าจนเย็นนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมก็ยังออกรับแต่กระดาษศาสนาแล้วก็ออกไปเหนื่อยยากลำบากเพื่อศาสนาเพื่อต้องการที่จะให้อุมมะฮ์โลกนั้นได้รับศาสนานี่แหละครับพี่น้องที่มีเกียรตินั่นคือนามัสซัดในการใช้ชีวิตนะครับพวกเราเช่นกันถึงแม้ว่าจะลำบากถึงแม้ว่าจะยากจนนะ พวกเขาในท่านนบีและก็บรรดาซอฮาบะฮ์พวกเขาไม่เคยละทิ้งในการพยายามนานศาสนาเลยในท้องของพวกเขาไม่มีอะไรแต่ดาวะจะต้องดำเนินต่อไปศาสนาจะต้องดำเนินต่อไปนะครับศาสนาจะต้องอยู่ต่อไปเช่นกันพี่น้องที่มีเกียรติพวกเราเช่นกันนะครับดาวะเราจะต้องทําตลอดเวลาทําทุกๆสถานการณ์นะไม่ว่าจะเป็นในช่วงที่ลําบากเราก็จะไม่ทิ้งงานดาวะนะครับไม่ว่าจะเป็นช่วงที่มีความสุข ในช่วงที่เรามีความร่ำรวยเราก็จะต้องไม่ทิ้งดาวเมื่อนั้นแหละพี่น้องที่มีเกียรติขอรับพระตาลาเราก็จะเป็นคนหนึ่งนะครับที่จะเป็นยาอีของอัลลอฮ์ในการช่วยเหลือของอัลลอฮ์ตาลาจะอยู่พร้อมกับพวกเรานะครับนะขออัลลอฮ์ตาลานั้นรักษาพวกเราให้อยู่ในอาณาว่าด้วยอามีน